गड़बड़ की मत అన్న వాళ్ళు తిడతారు. సెల్లు కొంచెం సెల్లు సీను నేను ఇస్తా ఫోటోలబ్బా. వర్క్ మట్ బాయ్ వర్క్ మటు ఎవరు మాట్లాడదు బాయ్ వర్క్ మట్ బోరే వర్క్ మట్ बाइक वर्क मट क्या जाए సెల్ కిందకి సెల్ మాట్లాడదు. కామదేవ్ జాతరలో అత్యంత కీలకమైన దాదా వీడియో తీసిన పైగా కంటిన్యూ ఆగు దాదా ఎందుకని మరి నేను కెమెరా ముందర పరిచయం అయిపోయింది నీకు.